29 މިނިޓް. 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނިޓުގެ 150 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގެ މަޤްޞަދަކީ ތިބޭފުޅުންނަށް އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންގެ މި ސޮސައިޓީގަ ހިނގާ އެކި އެކި ކަންކަން އަދި މިނޫނަސް އަޅުގަނޑުމެންގެ ސޮސައިޓީ ނޫން ވިޔަސް ދުނިޔޭގަ ހިނގާ އެކި އެކި ބޮޑެތި ކާރިސާތައް ނުވަތަ ނޭއްގާނީ ކަންކަން ނުވަތަ ހެޔޮ ކަންކަން ވިޔަސް އެކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާ، އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް މީގެން ނެގޭނެ ފައިދާއަކީ ކޮބައިތޯ އަދި މީގެ ހުރި ގެއްލުންތައް ދެނެގަތުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެންނާ އެކީގަ ސްޓޫޑިއޯ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝޭޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަޅުގަނޑުމެންގެ އަޚް ޖުބު. ކިހިނެއްތޯ ޝޭޚް ޖުބު؟ އަލްޙަމްދުލިއްލާހް. އާދެ، ޝޭޚް، އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކަށް އަޅުގަނޑު ކަނޑައެޅީ މި ސޯޝަލް މީޑިއާ އިނގޭތޯ. ދެން މައުޟޫޢަށް ވަނުމުގެ ކުރިން އަބަދުވެސް އަޅުގަނޑުމެން ހަމަ ހުކުރު ދުވަހަށް ޚާއްޞަކޮށްގެން އަންނަ ޕްރޮގްރާމެއް ވާތީވެ މި ހުކުރު ދުވަހަށް ބެހޭ ގޮތުން ކުޑަކުޑަ ނަސޭހަތްކޮޅެއް ޝޭޚު ދެއްވުން. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އަނެއް، ޝިފާ، އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު އަޅުގަނޑުމެން މި ހުކުރު ދުވަހުގެ މި ހިތްގައިމު ވަގުތު ބައްދަލު ކުރާއިރު، ސޯޝަލް މީޑިއާއަކީ އަޅުގަނޑުމެންގެ އާއިލީ ބައްދަލުވުންތަކަށް ވެސް ހުރަސްއަޅާ އެއްޗެއް އިނގޭތޯ. ހުކުރު ދުވަސް އަޅުގަނޑަށް މީތި މިއަދު މި ގުޅެނީ މި މައުޟޫޢާ ވެސް ވަރަށް ބޮޑަށް ގުޅޭ. އެހެން މި ދެންނެވީ ގިނަ އެކަހަލަ ބައްދަލުވުންތަކުގައި ހަމަ އެއްކަލަ ފޯނު ހިފައިގެން އެއަށް ބަލަހައްޓައިގެން އެބަ ތިބޭ އިނގޭތޯ. ފޯނު މިއަދު މިވަނީ އެޑިކްޝަނަކަށް އެއްނޫންތޯ ޖުބު؟ ވަރަށް ބޮޑު އެޑިކްޝަން. އަސްލު ހަގީގަތުގަ މި ހުކުރު ދުވަހަކީ މުސްލިމުންގެ ޢީދު ދުވަސް އިނގޭތޯ. އަނެއްކާ ހުކުރު ދުވަހުގެ އެތައް ބައިވަރު ޚާއްޞަ ކަންތައްތަކެއް ދީނުގަ ބަޔާންވެގެން. އެގޮތުން އެއީ ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ދުވަސް ކަމުގަ އިނގޭތޯ. ހަމަ އެފަދައިން މި އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުނީ ހުކުރު ދުވަހު ކަމުގަޔާ، އަދި އެކަލޭގެފާނު ސުވަރުގެ ވެއްދެވުނީ ހުކުރު ދުވަހެއް ކަމާއި، ޤިޔާމަތް ވާނީ ހުކުރު ދުވަހެއްގަ ކަމުގަޔާ، މިފަދަ އެތައް ބައިވަރު ބަސްފުޅުތައް އެބަހުރި އިނގޭތޯ. ހަމަ އެއާއެކު ހުކުރު ދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔެވުން ގިނަ ކުރުމަށް، ހުކުރު ދުވަސް ޚާއްޞަކޮށްގެން، ވަކިކޮށްގެން، އެދުވަހުގެ މާތްކަން ބޭނުންވާ މީހާ އެކަމަށް އެދި ރޯދަ ހިފުން ފަދަ ކަންކަން މަނާ ކުރައްވާ އިނގޭތޯ. ހުކުރު ދުވަހާ ބެހޭގޮތުން މިފަދަ ބައިވަރު ކަންކަން އައިސް ހުރިއިރު، އަޅުގަނޑު ހަމަ މައުޟޫޢަށް ވަނުމުގެ ގޮތުން ދަންނަވަން ބޭނުންވަނީ، އާއިލީ ބައްދަލުވުމަށް އިނގޭތޯ ހުކުރު ދުވަހު މިގޮތަށް ބައްދަލުވެލާ އުޅުން އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ހުކުރު ދުވަހު ކުރެވޭ ހެޔޮ ކަމެއް. ބައެއް ގޭގޭގަ ހަމަ އާއިލާތައް އެކުގަ ބައްދަލުވެ، އަނެއްބައި އާއިލާތަކަކީ ދެން ހުކުރު ދުވަސް އެގޮތަށް އާއިލީ ބައްދަލުވުމަށް ޚާއްޞަވާ އާއިލާތަކެއް ނޫން. އެކަމަކު ހާލަތު ހުންނަ ގޮތުން. ހާލަތާ ވަޒީފާޔާ ކަންކަން ހުންނަ ގޮތުން. ތަންކޮޅެއް ދުރުގަ ވެސް އުޅެން ޖެހިދާނެ. އެކަމަކު އަސްލު އަޅުގަނޑުމެން މަހަކު އެއްފަހަރު ނަމަވެސް، އަދި ޚާއްޞަކޮށް މިކަހަލަ މުސްލިމުންގެ އުފާވެރި ދުވަހެއްގަ ބައްދަލުވެލުމަކީ ހަމަ ހެޔޮ ކަމެއް. ދެން ބައްދަލު ވާއިރު އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ފޯނާ ސޯޝަލް މީޑިއާ އެއްކިބާގަ ބާއްވާފަ އަޅުގަނޑުމެން އެކުގައި ވަގުތު ހޭދަކޮށްލުން މުހިއްމު ކަމެއް. އެޓްލީސްޓް މިސާލަކަށް ހުކުރު ދުވަހުގެ މި ވަގުތުކޮޅު ފޯނު ހަމަ އެއްކައިރީގަ ބާއްވާލުމުން ހަމަ ވަރަށް ރަނގަޅު އާދައަކަށް ހަދަން ރަނގަޅު ކަމެކޭ ޝޭޚް. އެއްނު؟ ދެން މި މައުޟޫޢަށް ޖެހިލާއިރު އިނގޭތޯ، ދެން ސޯޝަލް މީޑިއާ މި ވަރަށް ބޮޑު ޕްލެޓްފޯމެއްގެ ވާހަކަ މި ދެކެވެނީ. ޝޭޚް، އަޅުގަނޑުމެންނަށް މިސާލަކަށް ދެން އާންމުކޮށް ސޯޝަލް މީޑިއާގަ މި ހިނގާ ކަންކަމަށް ބަލާއިރު، އޭގަ އެބައޮވޭ އަހަރުމެންނަށް މި ފައިދާވާ ކަންކަން ވެސް، ހަމައެކީ ގެއްލުންވާ ކަންކަން ވެސް. ކިހިނެއްތޯ މިސާލަކަށް އަޅުގަނޑުމެން މިކަހަލަ ވަސީލަތްތައް ބޭނުންކުރުމުގަ އިންގަނޑެއް ގެންގުޅުން މީ ހަމަ އެންމެ ރަނގަޅު ކަމެއްތޯ ނޫނިއްޔާމު ގެންގުޅެން ނުޖެހޭނެތޯ؟ ވަކި ހިސާބެއްގަތޯ އޭތި އޮންނަން ޖެހޭނީ؟ މީގަ އަނެއް ޝިފާ އިނގޭތޯ ޖުބު، އަޅުގަނޑުމެންގެ އަތުގަ ހުރި މިފަދަ ގިނަ ވަސީލަތްތަކަކީ ދެކޮޅުން ތޫނުކޮށްފަ އޮންނަ ޚަންޖަރެއް ނުވަތަ ވަޅިއެއް ފަދަ. އިނގޭތޯ ސޯޝަލް މީޑިއާ އެކަންޏެއް ނޫން. ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ގޯތިގެދޮރުން ބަހައްޓާފަ ހުރި ޓީވީ ނުވަތަ ޕީސީ އިނގޭތޯ އިންޓަނެޓް. މި ހުރިހާ އެއްޗަކީ ވެސް ހަމަ އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ މީހަށް ނުހަނު ބޭނުންތެރި، ދަރިވަރުންނަށް ނުހަނު ބޭނުންތެރި. ކިޔެވުމަށް ވެސް ބޭނުން ކުރެވޭނެ. އެކަމަކު އޭގަ އެބިއުސް ކުރާ ވަރަށް ގިނަ ފަރާތްތަކެއް އެބަހުރި. އޭގެ ސަބަބުން ވަގުތު ބޭކާރުވާ ކަމަށް ދެންނެވި. މިހާރު ވަރަށް ބައިވަރު ގެއްލުންތައް އެބަހުރި ހަމަ ކުޑަކުޑަ ކުދިންނަށް އެކަށީގެން ނުވާ ކަހަލަ ޕްރޮގްރާމްތައް ފެނުމާ. މަންޒަރާ އަޑު އިވުން އެހެން. ދެން އެހެންވީމާ މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ މިއަދު އިނގޭތޯ ހަމައެކަނި ސޯޝަލް މީޑިއާ ނުވަތަ ޓެކްނޮލޮޖީއެއް ވެސް ނޫން. ކޮންމެ އެއްޗަކީ ވެސް އޭތީގެ އެކްސެސިވް ޔޫސް އިނގޭތޯ. ހައްދު ފަހަނައަޅާ ދާ މިންވަރަށް އެކަމެއްގެ ތެރެއަށް ވަދެގެން ދިޔުމަކީ އެއީ އާޚިރަތަށްޓަކާ ކުރެވޭ އަޅުކަމުގެ ކަމެއް ފިޔަވާ އިނގޭތޯ. މިސާލަކަށް އެއްވެސް މީހަކަށް އަޅުކަމުގަ ހައްދު ފަހަނައަޅާ ނުދޭން އަޅުން ތެރޭގަ މީހުން އަސްލު ދައްކާނެ ދީނީ ގޮތުން ހައްދު ފަހަނައަޅާ ދަނީ. އިނގޭތޯ. މިސާލަކަށް ނަމާދަށް ފަރުވާތެރިވުމުގަ އެއްކަލަ މި ބުނާހެން އޯވަރ އެކްޓެއް ނުވާނެ. ނުވާނެ. އޭނަ ނަމާދަށް ފަރުވާތެރިވީ ވަރަށް ރަނގަޅީ. މިސްކިތަށް ދާން އޭނަ ލޯބި ޖެހޭ ވަރު މިހާރު އޭނަ އޭގެން ހައްދު ފަހަނައަޅާ ގޮސް އެހެން ބުނޭ ވަރަށް. ނުވަތަ ޤުރުއާން ކިޔެވުން. ހުރިހާ ވަގުތެއްގަ ޤުރުއާނެއް ކިޔަން އެހެން ނުބުނަން. އޭނަ ހަމަ އޭނަގެ ވާޖިބްތައް އަދާ ކުރާ ނަމަ، އެ ކުރަން ހުރި އެހެން ކަންކަން ކުރާ ނަމަ، ދެން ބާކީ ހުރިހާ ވަގުތެއް ޤުރުއާން ކިޔެވި ނަމަވެސް މައްސަލަ ގިނަ ޤުރުއާން ކިޔެވި ހައްދު ފަހަނައެޅި ކަމަކަށް ނުވާނެ އިނގޭތޯ. އެކަމަކު ދުނިޔެވީ ކޮންމެ ކަމެއް ވެސް. މިސާލަކަށް ފުޓުބޯޅަ ކުޅެން ދަނީ. އެކަމުގައި ވެސް އޭނަ އެ އޮންނަ ހައްދުން ބޭރުވާނަ ނަމާދުތަކާ އަޅުކަމާ އެހެން ވާޖިބްތަކަށް ހުރަސްއެޅޭނަމަ، ކޮންމެ ކުޅިވަރަކީ ވެސް ދަންނަ ބޭކަލުން އެކަންކަމާ މެދު ތަޙްޒީރު ދެއްވާ އިނގޭތޯ، އެކަންކަމާ މެދު ރައްކާތެރިވުމަށް. މިސާލަކަށް ބަޔަކު މީހުން ކުޅެނީ. ރާޒުވާ ކުޅުނަސް، ތާސް ކުޅުނަސް ބައެއް މީހުން ސުވާލު ކުރާނެ އެ ހުއްދަތޯ ވެސް އިނގޭތޯ. އަދި ބަލަމޭ ހުއްދަ ކުޅިވަރު. ދީނީ ގޮތުން ސުވާލެއް ނުއުފެދޭ ހުއްދަ ކުޅިވަރު. މިސާލަކަށް ސުންނަތުން ސާބިތުވާ ބައެއް ކުޅިވަރެއް މި ދުވުމުގެ ރޭސް ޖެހުން. ނުވަތަ އަސްދުއްވުން. ނުވަތަ ތީރު އިނގޭތޯ އަމާޒަށް އުކުން ފަދަ ކަންކަން. ފަތަން ދިޔުން. ފަތަން ވިޔަސް މިފަދަ ކިތަންމެ ކަމެއް. އެކަމަކު މިފަދަ ދުނިޔެވީ ކޮންމެ ކަމެއްގަވެސް ހައްދެއް ލިމިޓެއް އޮންނާނެ. އެކަންކަން އޭގެ އެ މިންވަރުން ބޭރުވެއްޖެނަމަ އަހަރުމެންނަށް ބުނެދާނެ އެ ދަނީ ހައްދު ފަހަނައަޅައި. އޭގެ މިހާރު ބޭނުން ކުރުމުގެ އެދިޔައީ ލިމިޓުން ނައްޓައިގެން އެހެންނު. ޖުބު މިސާލަކަށް ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމް ވަރަށް ބައިވަރު އެޕްސްތަކާ، ވަރަށް ބައިވަރު ސޮފްޓްވެއާސް އެބަހުރި. ލިސްޓުގަ އަދަދު ނުކުރެވޭ ވަރަށް. ޕްލެޓްފޯމްތައް އެބަހުރި. ދެން މީގެ ތެރެއިން ހާއްސަކޮށް މި ބައެއް ޕްލެޓްފޯމްތަކަކީ ހަމަ އެއްގޮތަކަށް ވެސް ވަނުން ވެސް ވާހަކައަކީ ހަމަ ލޮލަށާ ބޮލަށް ވެސް ކުޅަދާނަ ނުވާވަރުގެ ބަހާ މަންޒަރާ އެބަ ފެނޭ. މީގެ ތެރެއިން ކޮބާތޯ މިސާލަކަށް މި ޖުބުއަށް ފާހަގަވެފަ ހުރެދާނެތާ މިސާލަކަށް؟ އަޅުގަނޑަށް ދެން ބޮޑަށް ފާހަގަވާ ގޮތަކީ ދެން މި އަސްލު މި ސޯޝަލް މީޑިއާގެ ކޮންމެ އެއްޗެއް ވެސް މި ހުންނަނީ އެއް ޕެޓާނަކަށް ދޯ. ރިޕިޓިޝަން ޕެޓާނެއް މި ހުންނަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ދުވަހަކު ސޯޝަލް މީޑިއާގެ މިހެން އެއްޗެއް ތިރިއަށް ދަމުން ބަލާ ބަލާ ދުވަހަކު ހުސްނުވާ އެވަރަށް މި ހުންނަނީ ދޯ. އެކަހަލަ އެކަ ރިޕިޓިޝަން ޕެޓާނެއް މި ހުންނަނީ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ވަގުތު މި ގެއްލިގެން ދަނީ އޭގެ ތެރެއަށް ދޯ. އެކަހަލަ ގޮތަކަށް މި ހުންނަނީ. ދެން އަނެއް ކަމަކަށް މި އޮންނަނީ އަޅުގަނޑުމެން ބޭނުންވާ އެއްޗެއް ދައްކައިގެން އެބޭފުޅުން ބޭނުންވާ ދިމާލަކަށް މި ގެންދަނީ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފާހަގަވަނީ. މާނައަކީ މީގެ އެލްގޮރިދަމެއް އެބަ އޮވޭ އަދި މީހާ މިސާލަކަށް ލައިކެއް ޖަހާލާ އެއްޗަކުން އޭގެ ޖެންރާގެ ގޮތުން ދެން ހަމަ ހުސް އޮޓޯއިން އެލްގޮރިދަމަށް މި އަންނަނީ ހުސް އެއަށޭ ވާނެ. އޭނަ ވަގުތު އިތުރަށް ހަމަ މާނައަކީ އެކަތިން ސަލާމަތް ވާއިރަށް ޖެހިގެން މި އަންނަނީ އަނެއްކާވެސް ހަމަ އޭނަ އެއަށް އިންވޯލްވް ވާން ޖެހޭ ވަރުގެ ކޮންޓެންޓެކޭ މި އަންނަނީ. އަނެއް ޝިފާ، ބައެއް ކަހަލަ އިނގޭތޯ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް އަޅުގަނޑު ޔޫސް ނުކުރަން ދާނެ. އެހެންނޫން ބައެއް ހަމަ ޝޭޚުން ވެސް ބޭނުން ކުރައްވާ ބޭފުޅުން އެބަ ތިބޭ. މިސާލަކަށް ބަލަމާ ހިނގާ ޓިކްޓޮކް. އަޅުގަނޑު ހަމަ ބޭނުން ނުކުރަނީ އޭގެ ޒާތު ނޭޗަރ އިނގޭތޯ. ޓިކްޓޮކް އަސްލު އުފައްދާފަ އޮތީ ގިނަ ފަހަރަށް ލަވަޔާ މިއުޒިކް ގިނަ ފަހަރަށް. ދެން އެނޫން ކަންކަމެއްގަ ވަރަށް ހުރެދާނެ އެކަމަކު. އަޅުގަނޑަށް ހަމަ އުނދަގޫ އޭގެ ތެރެއަށް ވަންނަ. އެކަމަސް ދެން ބައެއް ބޭފުޅުން ވިސްނުން، ބައެއް ބޭފުޅުން ވިސްނުން އެ ވަރަށް ވިއުސް ގިނަވެ، އެ މިސާލަކަށް ރަނގަޅު މެސެޖެއް ދޭނަމަ ރީޗް ވުން ގިނަވެ. ވަރަށް ރީޗް ވާނެ. ދެން ހަމަ ތި ބުނާ ކަންކަން ހުރެދާނެ ޔޫޓިއުބްގަ ވިޔަސް، ވަޓްސްއެޕްގަ ވިޔަސް، ވައިބާގަ. އެ ހިސާބު އެކަމަކު އޭގެ ޒާތުގަ އެކަހަލަ ގޮތަކަށް ދޯ އޭތި ބޮޑަށް. ޓިކްޓޮކް އަދި ތަފާތެއް. ޓިކްޓޮކްގަ މި ވާގޮތަކީ ދެން މީގަ ލާރި މޭކް ކުރުން އެބަ އޮވޭ. ދެން އަޅުގަނޑު ސޭމް ޝޭހު ތި ފާހަގަކުރިހެން މާގަދައަކަށް ވަދެ ނުކުމެ މިހެން އުޅޭ އެއްޗެއް ނޫން. ވަންނާކަށް އެހާ ވަގުތެއް އަނެއްހެން އޭގެސް ނުލިބޭ. އެކަމަކު ހަމަ ވަރަށް ގިނައިން ފާހަގަވޭ އެކި އެކި ޕްލެޓްފޯމްތަކު. މިސާލަކަށް ފޭސްބުކް ވަކި ޕްލެޓްފޯމެއް، އިންސްޓަގްރާމް ވަކި ޕްލެޓްފޯމެއް. އެކަމަކު މި ހުރިހާ ޕްލެޓްފޯމެއްގަ ވެސް ވަރަށް ބޮޑަށް މި ސަރކަލް ވޭ އެބަ ޓިކްޓޮކްގެ އެއްޗެހި. ޓިކްޓޮކްގެ އެކި އެކި ވީޑިއޯތައް ހަމަ ވަރަށް ފާހަގަކުރެވޭ އެއްޗެއް. އަދި އޭގަ ގިނައިސް މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ސޯޝަލް މީޑިއާގަ ފޭސްބުކްގަ އެބަ ހުރޭތޯ މި އެކި އެކި ޕޭޖު ހަދާފަ. މިސާލަކަށް މި އެކި ނަންނަމުގަ އަޅުގަނޑު ދެން ވަކި ނަމެއް ކިޔާކަށް ކޮންމެހެން ބޭނުމެއް ނޫން. ހުރޭ އެކި އެކި ދިވެހިރާއްޖޭގެ ނަމާ ގުޅުވާފަ ހުންނަ މި ހަމަ ވީޑިއޯޔާ އޯޑިއޯ އެޅުމުގަ މަޝްހޫރު ކުރުން މާނައަކީ ޕޭޖު ހިންގުމަށް، ހިންގާ ބަޔަކު ކުރާ ކަމެއް. އޭގެސް މި އޮންނަނީ ގިނަ ހުސް ފާހިޝް ކަންކަން ފެތުރުން. މާނައަކީ އެއްޖިންސުން ގުޅުން ހިންގާ މީހަކު މިސާލަކަށް އެކަހަލަ އަލާމާތެއް ހުންނަ މީހަކު އޭނައަކީގެސް އެބަ އަރާ ލައިވްއަކަށް އަރާފަ މި ހަމަ ވަރަށް ނޭދެވޭ ކަމެއް. އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ވިސްނާލި އެއްޗެއް މިކަމުގަ ހިތަށް އެރި. މި އެކަހަލަ މީހަކާ އެކީގަ މި މިސާލަކަށް މި ދިމާ އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއް ވީމަ އެކި ގައުމުތަކުގެ މީހުން އެބަ އަރާ. އެރީމަ މިކޮޅުން ހަމަ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭ މީހަކު އެއްކޮޅުގަ އިނދެގެން ކައެކީ މިސާލަކަށް އެއްޖިންސުން ގުޅުން ހިންގާ މީހެއް ހޭ. ދެން އޭނަ މިސާލަކަށް އޭނަ އެއްބަސްވީމަ އޭނަ ހީލާފަ، މަޖާކޮށްލާފަ. ދެން އެ ބަލަން ތިބޭ މީހުންވެސް ޖޯކަކަށް ވަނީ. މާނައަކީ އެއީ އެހާ ބޮޑު ކަމެއް ނޫނޭ. އޭގެ ސަބަބުން އެހެން ހެދީމާ ދެން މި ޖޯކު ނޯމަލް ވަނީ ދޯ އަސްލު. އަނެއްކާ ޖޯކަކަށް ހެދީމަ މިވާގޮތަކީ މި ޖޯކު ޖަހާ މީހާގެ މަގްސަދަކީ އޭނަ ކުޑަމީސް ކުރުން، އެ ވަރަށް ވިޔާނުދާ ކަމެކޭ. އޭތި ބަޔާން ކޮށްދިނުމަށް އޭނަގެ އާގިއުމެންޓް. އެކަމަކު އޭގެ ސަބަބުން ވަރަށް ނޭދެވޭ އަސަރެއް ވެސް އެބަ ކުރޭ ޝޭހު. ނޭދެވޭ އަސަރު ކުރާ ހިސާބަކީ އެކަހަލަ މީހަކަށް ސިމްޕަތީ ވާ ވަކި ކްރައުޑެއް ވެސް އެބައޮވޭ. މިހާރު މި މީހުންނަށް ސަޕޯޓިވް ނުވިއެއްކަމަކު، އަހަރުމެން މިގޮތަށް އަމަލު ކުރީމަ މިވާގޮތަކީ މި މީހުންނަށް އެކަ އޯޑިއަންސެއް އެބަ ދެވެޔޭ. އެމީހުންނަށް ސިމްޕަތީ ވާ ބަޔަކު އެބަ އުޅޭ މަދުން ނަމަވެސް. އެހެންވީމަ އެމީހުންނަށް އެކަމުގަ ބެކިންނެކޭ ދެވެނީ. އެމީހުންނަށް ކޮންމެސް ނަޒަރެއްގަ ދެވެނީ ތިމަންނަމެންނަށް ރަނގަޅު ކަމެކޭ މި ކުރެވެނީ. މި ތިބީ މިކަމަށް އެއްބަސްވާ މީހުން. އެއީ މި ވަރަށް ނުބައި ކަމެއް ނޫންތޯ ޝޭހު އަސްލު އެ ކުރެވެނީ؟ ދެން އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް މި، އަނެއް ސޯޝަލް މީޑިއާ ހުންނަތަ ރީލްސްތައް ދޯ؟ ރީލްސް މި ހުންނަނީ 15 ވަރަކަށް ސެކަންޑްސްއަށް. އެހެންވެ 15 ސެކަންޑްސްގެ ރީލްސް މި ބަލަނީޔޯ މިސާލަކަށް ކޮންމެ ނަމާދަކަށް ފަހު މީހަކު މި ބަލަނީޔޯ 20 ރީލް. އެހެން ބަލާކޮންޏާ 100 ރީލްތާ މި ބެލެނީ ދޯ؟ އެހެންވެ ކޮންމެ ނަމާދެއްގެ ކުރިން މީނަ މި ހޭދަކުރަނީ މިސާލަކަށް ނިންމާފަ 5 މިނެޓު މި ހޭދަކުރަނީ ރީލް ބަލަން. އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ މި ރީލް ބެލުމުގެ ބަދަލުގަ ކުރެވޭނެ ހެޔޮ ކަންތައްތައް ވެސް ހުންނާނެ ނޫންތޯ؟ 5 މިނެޓު ތެރޭގަ. މިސާލަކަށް 5 މިނެޓު ތެރޭގަ މީހަކަށް ކިޔޭނެ ގާތްގަނޑަކަށް ދެ ޞަފްޙާ. ކިޔާ ކަމަށް ވަނީވީ އޭނަ ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ މަހެއް ނޫނީ ދެ މަހެއް ތެރޭގަ މުޞްޙަފް އެއްކޮށް ކިޔާލެވޭނެ ކަންނޭނގެ ދޯ؟ އެކަހަލަ އަސްލު ބޭކާރު ވަގުތު ދޯ މި ހޭދަވަނީ އަސްލު. ހެޔޮގޮތުގަ މި ވަގުތުތައް ހިފުމުގެ ބަދަލު. އާދެ، އަނެއް ޝިފާގެ ވާހަކަ އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑު މި ބެލުންތެރިން ހަމަ ހައިލައިޓް ކޮށްލަން މުހިއްމު ދެ ނުކްތާ. އެއްކަމަކީ އެއްޖިންސުން ގުޅުން ހިންގުމާ، އެކަންކަމަށް ދައުވަތު ދޭ ސްޓައިލަށް އިނގޭތޯ ހުންނަ މީހަކު. އަޅުގަނޑުމެންގެ މި ސޯޝަލް މީޑިއާ ތެރޭގަސް މިއަދު ހަމަ އެބަ އުޅޭ އެކި ނަންނަމުގަ ނުކުމެގެން އުޅޭ މީހުން ހަމަ ފިރިހެނުން އަންހެން ހެދުން އަޅައިގެން އަންހެން ވެގެން ދެން އަދި އެކަން ޕްރޮމޯޓުކޮށް، އޭނާގެ މޮޅުކަން ދައްކަން އެ ވާހަކަތައް ދައްކާ ބައެއް އަނެއްކާ ބަޔަކު މީހުން އެއަށް ލައިކު ދީ ނުވަތަ ނުރީގެން ނަމަވެސް އެއްޗެއް ޝެއާކޮށް ހެދީމަ ހަމަ ވަރަށް ބޮޑު އެކްސްޕޯޝަރ އެމީހުންނަށް މި ލިބެނީ. އަދި ބެލިކަމުގަ ވިޔަސް އެއްޗެހި ދޯ. އަޅުގަނޑުމެން ބަލާފި ކަމަށް ވަންޏާ ހަމަ އެ ވިއު އަރާނެތާ އިތުރަށް. އެހެންވީމާ މި އެއްކަމަކީ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ މިހެން އެއްކަލަ ފާޅުވާން ފުރުސަތު ނުލިބި ތިބި މި ފާހިޝް އަމަލުތައް ކުރާ މީހުން އެބަ އެމީހުންގެ ބޭނުމަކީ މީހުންގެ ތެރެއިން ފާޅުވެގަތުން. އަނެއްކާ މި އެކަމާ ދެކޮޅު ހަދާ މީހުން ވެސް އޭގަ އެހީތެރިވެދޭ އެބަ. ދެކޮޅު ހަދާ ނޭނގި ނަމަވެސް އެބަ ވޭ އޭގެ. ފަހަރެއްގަ އެއްކަލަ އެކަމާ އެއްކޮޅަށް ނުވަތަ މީ ހިއުމަން ރައިޓެކޭ ނުވަތަ އެމީހަކު ބޭނުން ގޮތަކަށް އެމީހުން އުޅެންވީއޭ. މި ވިސްނުމުގަ ތިބި ބަޔަކަށް އެހީތެރިވެދާނެ އެކަހަލަ މީހުންނަށް މުޖްތަމަޢު ތެރެ ނުކުންނަ އެކަން. އެއާ ދެކޮޅަށް އެކަން ބަލާނުގަންނަ މި ތިމަންނަމެންގެ ދީނުގެ ސުއްދަކަށް ނޫނޭ ދެކޭ މީހުން ވެސް މިކަންކަމަށް ރިއެކްޓް ކުރާ ގޮތުން އޭތި ޝެއާކޮށް އެއާ އިތުރަށް ފެތުރުން. އިތުރަށް އިޝްތިހާރުވެގެން މިދަނީ ދޯ މުޅި މި އަސްލު އެ މީހުން. ދެން އަނެއް ކަމަކީ ދެވަނަ ނުކްތާއަކީ މީގަ ހަމަ މި އަންނަނީ ވަރަށް ބޮޑަށް ޓައިމް ވޭސްޓް އިނގޭތޯ. ދެން އެ ވާހަކަ ދެކެވިއްޖެ އެކަން. އެއާ އެއްކޮށް ސޯޝަލް މީޑިއާ ތެރޭގަ މީޗީ އާއްމު ކުރަން އަޅުގަނޑުމެން މި ކުރާ ކަންކަމަކީ މިއަދު ދުނިޔޭގަ އިނގޭތޯ ހުޅަނގުގެ ފަރާތްތަކުން ވަރަށް ބޮޑަށް މީޗި ފަތުރަން މަސައްކަތް ކުރޭ. އަޅުގަނޑު ހަނދާން މިފަދަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑު ވާހަކަ ދެއްކިން ހަމަ ތުއްތު ކުދިންނަށް އެބަ ހުއްޓޭ އެއްޖިންސުން ގުޅުން ހިންގުމާ ގުޅޭގޮތުން އެޕު ހަދާފަ. އިނގޭތޯ އެންޑްރޮއިޑް ފޯންތަކުގެ އެޕްތަކެއް އަޅުގަނޑު ފެނުނު. އެހެންވީމަ މި ފޭސްބުކްގަ ވިޔަސް، ޓިކްޓޮކްގަ ވިޔަސް އަދި އެނޫން ޕްލެޓްފޯމެއްގަ ވިޔަސް އަޅުގަނޑުމެން ދިވެހިންގެ ތެރެއިން ވެސް ވިޔާނުދާ ފާހިޝް އަމަލު ކުރާ މީހުން، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރާ މީހުން. ގިނަ ފަހަރަށް މި މީހުންނާ މެދު އެޅޭ ފިޔަވަޅެއް ނޯވޭ. އެމީހުންގެ އެކައުންޓް ބަންދު ކުރެވެނީ ކަން އެމީހުން ދައްކާނެ ވާހަކަ ދައްކަނީ. ރުޅިއައިސްގެން އެ ކޮމެންޓް ކުރާ މީހުންނާ، މަޖާވެގެން އެ ކޮމެންޓް ކުރާ މީހުންނާ، އެ ކީއްތޯ ކުރަނީ ބަލަން އުޅޭ މީހުންނާ މި އެންމެން ވެގެން އެ މީހުންނަށް ބޫސްޓެއް މި ދެނީ. އަޅުގަނޑު ވިސްނަން ޖެހޭ މި ކަންކަމުން ދުރުވެ ތިބަން. މުޅި މި ކަން އާއްމުވެގެން ދޯ އަސްލު މިދަނީ މުޖުތަމަޢު ތެރޭގަ. އަސްލުގަ މި ޝޭހު އަޅުގަނޑުމެންނަށް މާބޮޑު ކަމަކަށް ނުވަނީ ކަންނޭނގެ އަސްލުގަ އެކަހަލަ ކަންކަން. މާނައަކީ ވެދާނެބާއޭ އަޅުގަނޑުމެންނަށް ވެލިއު ހިފެހެއްޓުން ނޭނގެނީ ހެއްޔޭ؟ މި ކޮބާބާއޭ އަސްލު ވެލިއު ކުރަން ކިހިނެއްތޯ ހަދަން މި ޖެހެނީ މިކަހަލަ ކަންކަން. މިސާލަކަށް ހަމަ ޓިކްޓޮކްގަ، ދެން އާއްމުކޮށް ހަމަ ޓިކްޓޮކްގަ މި މަންޒަރު ފެންނަނީ. ހަމަ ޓިކްޓޮކްގެ ވާހަކަ ހާއްސަ މި ކުރެވެނީ. ޓިކްޓޮކްގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ އުމުރުން ދޮށީ މީހުން. ދޮށީއޭ ބުނީމަ ހަމަ 60ން މަތީ ނޫނީ 60ގެ އުމުރުގެ މީހުން ވީމަސް އެ ފުދޭވަރަކަށް ހަމަ ދުވަސްވީތާ. އެ އުމުރުގެ މީހުން އަންހެންވެރިން ނުވަތަ ފިރިހެންވެރިން އެއްކޮށް އެއް ޕްލެޓްފޯމަކަށް އަރައިގެން އެކަކު އަނެކަކުގެ އަބުރު ކަތިލާ، ޒުވާބުކޮށް، ނުބައި އެއްޗިހި ކިޔާ ވާހަކަ ވަރަށް އަޚުލާގީ ގޮތުން ދެން ހަމަ ލޯހުޅުވާލަން ކަންފަތް ދިއްކޮށްގެން އިންނަ ހެޔޮނުވާވަރުގެ ވާހަކަތައް އެބަ ދެކެވޭ. އަނެއްކާ ޝޭހު މީގަ ހަމަ އަޅުގަނޑަށް ފާހަގަވި މި ފަހުން އެކަކު އަނެކަކު އަނެއް އިންޒާރުދީ، އެކަކު އަނެކަކުގެ މި އަބުރު ކަތިލާނަމޭ، ނޫނީ ކަލޭގެ މި ދިރިއުޅުން ހަލާކު ކޮށްލާނަމޭ، އަލިއަށް ސިހުރު ހަދާނަމޭ، މިކަހަލަ އިބާރާތުން ވެސް އެބަހުރި ވާހަކަ ދައްކާ. އަޅުގަނޑަށް ވަރަށް ފަހުން ފެނިގެން ދިޔަ މި މީޑިއާގަ ވެސް އިނގޭތޯ. މީޑިއާ މިދަންނަވަނީ ނޫސްތަކުގަ. އޮންލައިން ނޫސްތަކުގަ ޚަބަރަށް އަރާފަ އެބަހުއްޓޭ މިވެނި އެ މީހަކާ އެވެނި މީހަކާ ދެމީހުން މި ޓިކްޓޮކް ލައިވްއެއްގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އިންޒާރު ދީފި. ނުވަތަ އެއްބަޔަކު އަނެއްބަޔަކު ލަދުގަންނަވާލައިފި. ދެން ހަމަ ބައެއްކަހަލަ ކްލިޕްތައް ވެސް އެބައުޅޭ ހަމަ ދެންމެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން. ހަޑިހުތުރު ބަހުން ހަމަ އަޑުއަހާލަ އަޑުއަހަން ނުވާވަރުގެ. ތިދަނަކަށް މީހުން އެ ކީއްތޯ އެ ކޮން ވާހަކަތޯ ދައްކަނީ ބާ މީހުން ކިޔާތީވެ ބަލާލަން ވެސް އެކަން އެ ބަލާލާ ވިއު ކުރާ މީހާ އެބައުޅޭ. އެހެންވެ މީ ހަމަ ވަރަށް ނުރައްކާތެރި ނުބައި ކަމެއް އިނގޭތޯ. މާނައަކީ މިސާލަކަށް ތިކަހަލަ ކަންކަން ފެނުނީމަ އޭތި މި ޝެއާ ކުރުން ނޫނީ އެވެއާ ކުރުމުގެ ނަމުގަ އޭތި ޝެއާކޮށް ހެދީމަ އޭނަ އޭގަ ހިއްސާވާނެތޯ؟ މީގަ އަނެއްކާވެސް އަޅުގަނޑު ވާހަކައެއް އިހަށް ދަންނަވާލަން. އަޅުގަނޑު ހަނދާންވަނީ ޝޭޚް ޞާލިޙުލް މުނައްޖިދްގެ ކްލިޕެއްގަ ބަޔާން ކުރައްވަނީ، އިހުގެ ދަންނަ ބޭކަލުންގެ ތެރެއިން، ދަންނަ ބޭކަލެއް، ޢިލްމުވެރިއެއް އިނގޭތޯ. އެކަލޭގެފާނުގެ ނަން ދެން އަޅުގަނޑު މިހާރު ހަނދާނެއް ނެތް، އިހުގެ ޢާލިމެއް. މި ބުނާ ދަންނަ ބޭކަލަކު އެ ޒަމާނުގަ ތިބި ޒިންދީޤުން، ޒިންދީޤުންނަކީ ދީން ދޫކޮށް އެ ޒަމާނަށް މަޝްހޫރު އެތީސްޓުން. އެމީހުންގެ ސިޓިންގްސްތަކަށް، އެމީހުންގެ މަޖިލިސްތަކަށް ގޮސް، އެމީހުންގެ ވާހަކަ އަޑުއަހާ ހަދާ ތިބެ، އެހެން ދަންނަ ބޭކަލުން އިންޒާރު ދިން ތިކާ މަޖިލިސްތަކަށް ގޮސް އެ ވާހަކަ އަޑުއަހާ ކަންކަން ކުރާކަށް ނުވާނެ. އެހިނދު މި ވާހަކައިގަ މި އެ މަޖިލިހަށް ގޮސް އުޅޭ މި ޢާލިމް މީހާ ބުނަމުން ދަނީ، އެމީހުންގެ ވާހަކަ އަޑުއަހާ ހެދީމަ ނޫން އެމީހުން ދައްކަނީ ކޮން ވާހަކައެއް އެނގޭނެ އަދި އެމީހުންނަށް ރައްދު ދެވޭނެ. އާޚިރުގަ ވެގެންދާ ގޮތަކީ އެމީހުންގެ ވާހަކައިގަ ޖެހި ދީން ދޫކޮށްލާ މި ޢާލިމެއް ދަންނަ ބޭކަލެކޭ. އެ މުރުތައްދުވެގެން ދީން ދޫކޮށްލި ކަމަށް ތާރީޚުގަ ލިޔެފައިވާ ކަމަށް ޞާލިޙު މުނައްޖިދު މި ވާހަކަ ގެންނަވައި ވިދާޅުވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި މިސާލަކަށް ބަލަމާ ހިނގާ މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުދިން ރަނގަޅު ކުރުމަށްޓަކާ 24 ގަޑިއިރު އެމީހުންނާ އެއްކޮށް އުޅެނީ. އެއްޖިންސުން ގުޅުން ހިންގާ މީހެއް ނުވަތަ އަންހެން ދުޅާ ވެގެން އަންހެން ހެދުން އަޅާން އުޅޭ ފިރިހެނަކު ތިމަންނަ އޭނައާއެކު މިއުޅެނީ އޭނަ ރަނގަޅު ކުރެވޭތޯ. ރަނގަޅު ކުރެވޭތޯ. އޭނަ ރަނގަޅު ކުރެވޭތޯ އުޅެމުން ގޮސް އޭނަޔާ އެއްކޮށްވެގެން ތިމާ މުޅިން ބަދަލުވެގެން ހިނގާދާނެ. ގިނަ ފަހަރަށް އެހެން މުޅި އޭގެ ތެރޭގަ މި ހުންނަނީ ދޯ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ވަނީ އިރުޝާދު ދެއްވާފަ ޖުމްލަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ، المرء على دين خليله. މީހާ ވަނީ އޭނާ އެކުގަ އުޅޭ، އޭނާ ލޯބިކުރާ ގާތް މީހުންގެ ދީނުގެ މަތީގަ، އުޅޭ ގޮތުގެ މަތީގަ. އެހެންވީމަ ދެން ޙަދީޘް ކުރައްވަނީ، އެހެންވީމަ އެމީހަކު ގާތް މީހުންނަކީ ކޮބާކަން ބަލާ ހުށިކަން. އޭގެ މާނައަކީ ރައްކާތެރިވާން ޖެހޭ ގާތް މީހުން ގޮތުގަ އިޚްތިޔާރު ކުރާ މީހުން. އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ އަޅުގަނޑުމެން މި ތި ބަލާ ނުވަތަ މި ކަންކަން މި ކުރަނީ އޭގެން ދުރުހެލިވާން. އަޅުގަނޑުމެން ނުޖެހޭ ކޮންމެ ވިޔާނުދާ މަންޒަރުތައް ބަލާ އަޑުއަހާ ހަދާކަށެއް. އަނެއްކާ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މީގެ ކުރިން ރާއްޖެ މި ޓީވީއާ އިނގޭތޯ މި އަނެއް ފިލްމްތަކާ އެއްޗެހި ރާއްޖެ ދިވެހި ފިލްމްތައް އުފެއްދުމާ މިކަންކަން އައިއިރުގަ އަޅުގަނޑަށް މީޑިއާގެ ޚަބަރުތަކާ މައުލޫމާތުން ބަލާލަސް އިނގެންދަނީ ދިވެހި އަންހެނުން އެ ދާއިރާއިން ނުކުތުމަކީ ލަދުވެތި ކަމެއްގެ ގޮތުގަ. ވަރަށް ބޮޑަށް. އަނެއްކާ މީހުން ވެސް އެހާ ބަލައިގަންނަ ކަމަކަށް ނުވޭ. ވަރަށް ގިނަ ބަޔަކު އެއީ ފިލްމް އިންޑަސްޓްރީ ނުވަތަ މި ފިލްމު ކުޅުން ނުވަތަ ލަވައެއް ކުޅުން އެ މިކަހަލަ ކަމަކީ ހަޑިކަމެއް ނޫނޭ، އެއީ ފާހިޝް އަމަލެއް ނޫނޭ، މުންކަރާތެއް ނޫނޭ. ބަޔަކު މީހުން ދީނީ ގޮތުން ހައްދުފަހަނައަޅާ ތިބި ބަޔަކު ދައްކާ ވާހަކަ އެގޮތަށް ދެން މީހުން އެންކަރޭޖް ކޮށްގެން މިއަށް ނެރުނީ. އެކަމް މިއަދު އަޅުގަނޑުމެން އެބަ ފެނޭ އެއްގޮތަކަށް. އޭގެ ނަތީޖާ. އޭގެ ނަތީޖާ އެބަ ފެނޭ. ހަމަ އެއްކަލަ ގޭތެރޭގަ ފުށްމޮޑެން ހުންނަ މީހާ ހަމަ ލަވަޔަކަށް ނަށާލަން ވީ ނަށާލަން ވީ. ލަދެއް ހަޔާތެއް އެކައްޗެއް ވެސް ނެތި. ހާއްސަކޮށް ޓިކްޓޮކް ތިކަން ބޮޑަށް އިނގޭ. ދެން އަޅުގަނޑު ޝޭހު ހިތަށް އަރާ އެއްޗަކީ މިހާރު ހަމަ ވަރަށް ގިނަ މީހުންގެ އާދެ މި ކުރާ ހުރިހާ ކަމެއް ސޯޝަލް މީޑިއާ އެއްޗެއް ކާލިޔަސް މެންދުރު ކެޔަސް ވެސް. އަދި ގޮސް މި ދަރިފުޅާ އެއްކޮށް މިސާލަކަށް ކޮންމެސް ވަނައެއް ލިބިގެން އެވެސް ލާނެ. އެދުވަހު ނިދަމުން ވެސް ލާފާނެ. މީ އަސްލު މިކަން އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ މީ ކިހާ ބޮޑު ގެއްލުމެއް ލިބިދާނެ ބާއޭ މިކަން ކުރާ ބަޔަކު. މިސާލަކަށް އެސްފީނަ ކަހަލަ ކަންކަން ވެސް ޖެހުން ވަރަށް އެކަށީގެން ވޭތަ؟ އާދެ، ހަމަ މި އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލުތަކެއް މިހެން ވީޑިއޯ ކުރަމުން ލަމުންދާއިރު އޭގެ އެބަހުރި ވަރަށް ބައިވަރު ނޭދެވޭ އަސަރުތައް. އަޅުގަނޑުމެންނަށް މީތި ނުވިސްނުނަސް އެއީ އެޑިކްޝަންއެކޭ އިނގޭތޯ. މީޑިއާގެ މި އެޑިކްޝަންއަކީ މިސާލަކަށް އިންސްޓަންޓް ގްރެޓިޓިއުޑް. ކުރާ ކަންތައްތަކަށް ލިބޭ ލައިކްސް އިނގޭތޯ. އެކްސްޕޯޝަރ. ކިތައް ވިއުތޯ، ކިތައް ކްލިކްތޯ، މީ ބަޔަކު އެޑިކްޓްވާ ކަންތައްތަކެއް. މީގެ ސަބަބުން ސިކުނޑީގަ މި ހެދޭ ހޯމޯންތަކަށް އަސަރު ކުރޭ އިނގޭތޯ. އޭނާ މިސާލަކަށް ޝޭހު ކޮންމެ ލައިކެއް ހަމަ ވާނެ އޭނާ ޑޯޕަމިން ލެވެލް އިތުރުވެގެން ދާނެ. އިތުރަށް ހޯދަން އެ ލައިކް. އެހެންވެ، ދެން އެހެންވީމަ އޭނަ މަސައްކަތް ކުރަން ދާނެ މީހުން ރުއްސަންށޭ. ދީނުގަ އެބަހުއްޓޭ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތައް، ﷲގެ ރުހިވޮޑިގަތުން، މި ނުރުއްސެވުމާ އެކުގަސް މީހުން ރުއްސަން މަސައްކަތް ކުރާ މީހާ، އެ އިލާހު ރުހިވޮޑި ނުގެން އަދި މީސްތަކުންގެ ވެސް ނުރުހުން އެ މީހަކަށް ދެއްވާނެ. ހަމަ އެފަދައިން ﷲ ތަޢާލާގެ ރުއްސެވުން ހޯދަން އުޅޭ މީހާ މީހުން ނުރުހުނު ކަމުގަ ވިޔަސް، މީހުންގެ ނުރުހުމާއެކުގަސް ﷲ ތަޢާލާ ރުއްސާ މަގުގަ ހުންނަ މަސައްކަތް ކުރާ މީހާ މީސްތަކުންގެ މެދުގަސް ރުހުން ލައްވާ އެ އިލާހު ރުހިވޮޑިގަންނަވާނެ. އެހެން މީ އަސްލު ހަގީގަތަކީ. އެކަމް ސޯޝަލް މީޑިއާ އަނެއްކަމަކީ މި ދެންނެވި އޭގެ ދީނީ އެންގަލް، އެންމެ އެންގަލް، އޭގެ ދީނީ އެތައް އެންގަލް އެބަހުރި. އެކަމް ބަލަމާ ހިނގާ އަޅުގަނޑުމެންނަށް މީގެ ސޯޝަލް އިމްޕެކްޓް. އަބަދުވެސް މި ހަމައެކަނި ޓިކްޓޮކެއް ނޫން، އެގޮތުން އިންސްޓަގްރާމަށް ވިޔަސް އަދި އެފްބީގަ ޝެއާ ކުރާ ޕޯސްޓް ވެސް މުޅިން ވެސް މި ޝެއާ ކުރަނީ ހެޕީ މޯމަންޓް. ފޮޓޯއެއް ވެސް ފެންނާނީ މުޅިން ވެސް ކެއުމުގެ ކުރިން އެ ނަގާ ފޮޓޯ މަންޒަރު ނުވަތަ ބައްދަލުވާއިރު އިންނަ އުފާވެރި ތަންކޮޅު. ދިރިއުޅުން މުޅިން ވެސް އަޅުގަނޑުމެން މި ޕޯޓްރޭ ކުރަނީ، ދައްކާދެނީ ވަރަށް އުފާވެރި. ދުވަހަކު ހިތާމައެއް ނާންނާނެ. މިހާރު ބައެއް އާއިލާތަކަށް ވެސް މިކަމު ގެއްލުން ކޮށްފާނެ ދޯ. މިސާލަކަށް އޭނަ އެޔަށް ސޯޝަލް މީޑިއާ އަބަދު މި ފެންނަނީ މިސާލަކަށް މި އަނެއް މީނަ ފެންނަ މީހަކު ކޮންމެ ދުވަހަކު ވަރަށް މީރު އެއްޗިހި ކާ އެކި ތަންތަނަށް ދަތުރުކޮށް. ދެން މީނަ ހިތަށް އަރާނެ ކީއްވެބާއޭ ތިމަންނަ ފިރިމީހާ ތިމަންނައަށް މި ނުދެނީ. އެހެންވެ މި ވެގެން ދާނެ ދޯ ވަރަށް ބޮޑު މައްސަލައެއް. އަސްލު އޭނައަކަށް ނޭނގެ އަސްލު އޭގެ ފަހަތުގަ އޮތީ ކޮން ފޮޓޯއެއް. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފެންނާނީ ޝޭހު ފާހަގަކުރިހެން އެމީހެއްގެ، ކޮންމެ މީހެއްގެ ހެޕީ މޯމަންޓް. ހެޕީ މޯމަންޓް މި ޝެއާ މި ކުރަނީ. ދެން އަނެއްކާ މި އަވަލީ ބަލައިފިއްޔާ ހުސް ހެޕީ މޯމަންޓް މި އަންނަނީ. މާނައަކީ ކޮންމެ ދުވަހަކު އެ ބަލާ 20 30 ސްޓޯރީ، 20 30 ޕޯސްޓް ދާއިރުގަ އެއްވެސް އެއްޗެއް ނާދޭ އެބުނާހެން ނެގެޓިވް ކޮށެއް. ސުވާލަކީ މީ ވާހަކައަކީ ޖަސްޓިފައިބަލް އެއްޗެއް ހެއްޔޭ؟ މީ ދިރިއުޅުމުގެ އާދަ ހެއްޔޭ؟ ދުނިޔެ ހިނގަނީ މިހެން ހެއްޔޭ؟ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަމިއްލައަށް ކޮންމެވެސް ވަރަކަށް ބުއްދި ކުރަން ޖެހޭތާ އެބަ މިކަހަލަ ކަންކަން ފެނުނީމަ. ވާގޮތަކީ ޝޭހު މި ތިބުނާހެން އެޑިކްޝަންއަކަށް ވެފަ ކަންނޭނގެ މިއޮތީ. މިހާރު އެބަ ލާން ޖެހޭ. ކެއުމުގެ ކުރިން ސެލްފީއެއް އެބަ ނަގަން ޖެހޭ ވާހަކަ ނުދައްކާ އެއްޗަކާއެކީ. މާނައަކީ ކެއުން ތަށި ބަހައްޓާފަ އެ ތައްޓާ އެކީގަ އެބަ ޖެހޭ ސެލްފީއެއް ނަގަން. އެކަން ނުކޮށްފީމު އެބަ އާދެ ބައެއް މީހުން ރުޅިވެސް. މިސާލަކަށް އަންހެން މީހާ އެކަން ކުރަނީ ފިރިހެން މީހާ އެކަން ކުރާކަށް ބޭނުމެއް ނޫން. ހިސާބުން ދެން ވަރަށް ބީރައްޓެހި މީހެއް މީނީ. އޭނަގެ ދިރިއުޅުމުގެ އެހާ ހެޕަނިންއެއް ނޫނޭ. އޭނައަކީ ދިރިއުޅެން އިނގޭ މީހެއް ނޫނޭ. މާނައަކީ މަގްސަދުވެސް އެއްކޮށް އެބަ އޮޅިއޭ މި ޕްލެޓްފޯމްތަކުން މިކުރާ ނޭދެވޭ އަސަރުތައް. އަނެއްކޮޅުން ދެއްކުންތެރިކަމަކީ އެއީ ވަރަށް ނުރައްކާތެރި. މި އަންނަނީ ހުރިހާ ކަމެއް ދެއްކުމަށް. އިނގޭ. ހީވާ ކަހަލަ މި ދިރިއުޅުމަކީ އެންމެނަށް ދައްކަން ކުރާ ކަމެއް. ހަމަ ގައިމުވެސް ކޮންމެ މީހެއްގެ ވެސް، ކޮންމެ މީހެއްގެ ވެސް ހަމަ އަނެއް ދިރިއުޅުމުގެ އަޕްސް އެންޑް ޑައުންސް ހުންނާނެ. ހިތްހަމަޖެހޭ ކަންކަމާ، ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް، ފަސޭހަ ކަންކަމާ، ދަތިވާ ކަންކަން، ދުޅަހެޔޮ ސިއްހަތާ، ބަލި ހާލަތު، މި ހުރިހާ ކަމެއް ހަމަ ދިރިއުޅުން ތެރޭ ހިމެނޭނެ. އެކަމް އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ފޮނި މީރު ސުވީޓް އެއްޗެއް ގޮތުގަ ދިރިއުޅުން. އެ ހިސާބުން ފަރާގެން އަސްލު މީހާޔަށް ﷲ މިންވަރުފުޅަށް އީމާން ވުމާ މެދުގަ ވެސް އެބަ ސުވާލު އުފެދޭ. ތިމާޔަށް ކުރިމަތިވާ ކޮންމެ ނުތަނަވަސްކަމަކީ އޭނަ ކެތްތެރިކަމުން ބޭރުވެ، ދުލުން ބުނަން ނުވާވަރު ބަސްތައް ބުނާ ކަންކަމަށް ބަދަލުވެގެން ދާނެ. ހަމަ އެއާއެކު ދެން މި ފާހަގަކުރި ފަދައިން ބަލަމާ ހިނގާ ކުރާ ކޮންމެ ކަމެއްގަ ދެއްކުންތެރިކަން މިހާވަރަށް އައުމަކީ މީހުންގެ ހެޔޮ ބަސްތައް އެދުން. އިނގޭތޯ؟ މީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ބަސްފުޅުތައް އެބަހުރި ތިމަން ކަލޭފާނު އެންމެ ބޮޑަށް އުއްމަތަށް ބިރުގަންނަ އެއް ކަމަކީ އައްރިޔާއޭ. އިނގޭތޯ؟ ރިޔާއަކީ ދެއްކުންތެރިކަމަށް އެއީ ކުޑަ ޝިރުކެއް ޙަދީޘް ކުރައްވަނީ. އެހެންވީމަ، އެ ދެއްކުންތެރިކަން ބޮޑުވަމުން ގޮސް ބޮޑު ޝިރުކަށް ބަދަލުވެގެން ގޮސްދާނެ ފަދަ ނުރައްކާތެރި ޢަމަލެއް. އިހުގެ ސަލަފުއް ޞާލިޙުންގެ ތެރެއިން ބަލަމާ ހިނގާ އަލް އިމާމް އަޙްމަދު. އިނގޭތޯ؟ އެއީ ޙަންބަލީ މަޛްހަބު އެކަލޭގެފާނަށް ނިސްބަތްވާ އަލް އިމާމް އަޙްމަދު ބުން ޙަންބަލްއަކީ ފަޤީހެއް، ފިޤުހު ދަންނަ ބޭކަލެއް، މުޙައްދިޘް، ޙަދީޘް ޢިލްމުގަ އަރާ ހުންނަ ބޭކަލެއް. އިނގޭތޯ؟ އެހެން ގޮސް ދަންނަ ބޭކަލުންގެ ތެރެއިން ހަތަރު މަޛްހަބުގެ އިމާމުންގެ ތެރެއިން އެއް އިމާމުގެ ލަޤަބް ލިބިވަޑައިގެންފަ. އިމާމް އަޙްމަދު ބުން ޙަންބަލްގެ ދޮށީ ދަރިކަލުން ޢަބްދުﷲ ވިދާޅުވަނީ ތިމަންގެ ބައްޕަ އިމާމް އަޙްމަދު ކީރިތި ޤުރުއާން ކިޔަވަން އިންނަވާއިރުގަ ތިމަންނަ ފެނިދާނެހެން ހީވީމަވެސް ފޮރުވޭ. ދޮށީ ދަރިފުޅަށް ދައްކަން ބޭނުން ނުވޭ ގިނަ ވަގުތު ޤުރުއާން ކިޔަވަން ބައްޕަ އިންނަ. މާނައަކީ ރިޔާ ވަދެދާނެ. ދެއްކުންތެރިކަން އައިސް ދާނެ. މިކަހަލަ ކީކޭ ބުނާނީ ކެއުން ކަހަލަ ކަމެއްވެސް ނޫން ދޯ. ދުނިޔެވީ އަނެއްހެން. މަންފާއެއް ދައްކާލަން ބޭނުންވާ ކަހަލަ ކަމެއް ނޫނޭ. މި އަޅުކަމެއްގެ ތެރޭގަ މިހާރު ޝޭޚް ފާހަގަކުރި މައްސަލައަކަށް ބަލާ، އިމާމް އަޙްމަދު ބިން ޙަންބަލް ދައްކަން ބޭނުންވި ދަރިކަލުންނަށް އެކަން. އަދި އެކަމް ދަރިންނަށް ވެސް ބޭނުންވާނެތާ، މިސާލަކަށް ބުނަންޏާ އެގްޒާމްޕަލް ދައްކަން. ރަނގަޅު އެގްޒާމްޕަލް. ނަމަވެސް އެބޭފުޅުންގެ ކަންބޮޑުވުން ހުރި މިންވަރު ނިކަން ދެނެވަޑައިގަންނާށޭ. އަހަރުމެން އާއްމުންނަށް އަސްލު އެކަން ވިސްނޭ ވަރު ނޫންތޯ؟ އަޅުގަނޑުމެން ދެން ހަމަ މިކަންކަމުގެ މައުލޫމާތު ވެސް ދަރި އިނގޭތޯ ހޯދަން ވެސް މަސައްކަތް ކުރަން ނޫޅެވޭ ތަންކޮޅު. ދެން އަނެއްކާ ޝޭހު، މި ޕްލެޓްފޯމްގެ ޕޮޒިޓިވް ސައިޑް ނޫނިއްޔާ މީގެ އަޅުގަނޑުމެންނަށް ދީނީ އަދި ދުނިޔެވީ މަންފާ ރަނގަޅަށް ލިބޭނެ ޕަރސްޕެކްޓިވްއަކުން ބޭނުންކުރަން އެބަ ޖެހޭތޯ ދަސްކުރަން. މިސާލަކަށް ދީނީ މައުލޫމާތު ހޯދުން، އެކަޑެމިކް ކަންކަމަށް މިކަން މި ޕްލެޓްފޯމް ބޭނުން ކުރުން، އެޑިއުކޭޝަންގެ އެކި އެކި މަރުހަލާތަކަށް ބޭނުން ހަމަ ކުރެވޭނެ ނޫންތޯ؟ އެކަމް މީގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ އެންމެ ބޮޑު މައްސަލަޔަކީ މި ޕްލެޓްފޯމް ނޫންތަ މި ސޯޝަލް މީޑިއާ މުޅި ނެޓްވޯކަކީ އަހަރުމެންގެ އިނގިލި މައްޗަށް ދޫކޮށްލެވިފައި އިން އެއްޗެކޭ. އެއްވެސް ކަހަލަ ލޮކެއް، ސެކިއުރިޓީއެއް އަނެއްހެން އިންނަ އެއްޗެއް ނޫނޭ. އަޅުގަނޑުމެން އަމިއްލަ އެޅުވިއްޔާ ނޫނީ. އެހެންނު. އޭގަ މި އަޅުގަނޑުމެން ބޮޑަށް ސަމާލުވާން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ، މާދަމާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ނުކުންނަން ތިބި އަޅުގަނޑުމެންގެ ދަރިންނަށް އޭގެން ކުރާނެ ނޭދެވޭ އަސަރު. އެއީ މީ އަޅުގަނޑުމެންނަށް އޭތި މިއަދު އިހުމާލު ވެއްޖިއްޔާ މާދަމާ ފޫ ނުބެއްދޭވަރުގެ ކަމަކަށޭ ވެފަ މިއޮތީ. އޭގެ އަލާމާތްތައް އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ އަދި މިކަންކަން މަނާވެގެން ނުދިޔަ ކަމަކު، ޔޫރަޕްގަޔާ ވެސްޓުގެ ގައުމުތަކުގަ އެންމެ ކައިރި އިންޑިއާގަސް މިހާރު އޮތީ މި ޓިކްޓޮކްގެ މައްސަލަ ބޮޑުވެގެން ގޮސް އޭތި ބޭން ކުރަން ހިސާބު. މި ބޭން ކޮށްފި ކަންނޭނގެ އަޅުގަނޑު ގައިމުވެސް އަޅުގަނޑުމެން ވާހަކަ ނޭނގުނަސް ވެސް އޭގެ ބޮޑުކަން ހެރި ފެންނަން އެހެން ނޫންތޯ؟ އޭގެ މާނަޔަކީ އެމީހުންނަށް ވެސް އެބަ އިނގޭ މި ޕްލެޓްފޯމްތަކުގަ އެމީހުންގެ ޒުވާން މި ކިޔާ ޅަނދޮޅު މި ޖެންޒީގެ އޭޖުގެ މީހުން މީގެ ތެރޭ ވަދެގެން ދިޔާމަ އެމީހުންގެ ރެސްޕޮންސިބިލިޓީއެއް ނެތް. އެމީހުންގެ ވަޒީފާއަކަށް އެމީހުން ޒިންމާދާރެއް ނޫން. އެމީހުންގެ ކައިވެންޏަކަށް އެމީހުން ޒިންމާދާރެއް ނޫނޭ. މިކަހަލަ ބައިވަރު ކަންކަން އަންނާތީ މިމީހުންނަށް މަޖުބޫރުވެގެން މިކަންކަން މި ކުރަނީ. ޝިފާ، ހަމަ މި މުސްލިމުންނަށް ނޫނޭ އިނގޭތޯ، ދުނިޔޭގަ ޣައިރު މުސްލިމުންގެ ތެރެއިން ވެސް ބައެއް މަޝްހޫރު މީހުން ބުނެފަ އެބަހުއްޓޭ ތިމަންނަގެ ދަރިފުޅަށް އައިޕެޑު ނުދެމޭ. ތިމަންނަގެ ދަރިފުޅަށް ސޯޝަލް މީޑިއާ ނުދެމޭ. ހަމަ އަނެއްކާ ބަލަމާ ސޯޝަލް މީޑިއާ އެކަންޏެއް ނޫނޭ. އިންޓަރނެޓް ބޭނުން ކުރުމުގަ އެތައް ބައިވަރު ސެކިއުރިޓީ ފީޗާސްތަކެއް ލާފަ މި ހުންނަނީ. އިނގޭތޯ މިސާލަކަށް ބަލަމާ މައިކްރޯސޮފްޓްގެ ވިޔަސް، އަދި މިސާލަކަށް ކެސްޕަރސްކީ ފަދަ، އަދި އެނޫނަސް ވެސް ގޫގުލް ވިޔަސް. އިނގޭތޯ މިކަހަލަ ބޮޑެތި އިންޓަރނެޓް ޖަޔަންޓްތަކުގެ އެބަހުއްޓޭ ފެމިލީ ސެކިއުރިޓީ ފީޗާސް. އެމީ ޣައިރު މުސްލިމުން އިނގޭތޯ. އެމީހުން އެބަ ބުނޭ މީގަ އެބަ ހުއްޓޭ ތިމަންނަމެންގެ ކުދިންނަށް ތިމަންނަމެން ދޭން ބޭނުން ނުވާ މެސެޖުތައް، ދައްކަން ބޭނުން ނުވާ މަންޒަރުތައް، އިއްވަން ބޭނުން ނުވާ އަޑުތައް. އެމީހުން އެބަ އިތުރަށް. އެހެންވީމަ އެވަރަށް ސެކިއުރިޓީ ފީޗާސް މި ހުންނަނީ. މިއަދު ބަލަމާ ހިނގާ މި މިސާލަކަށް ފެމިލީ ރިލޭޝަންޝިޕްސް، އަޅުގަނޑު ޕްރޮގްރާމް ފަށަންވެސް ވާހަކަ ދެއްކި ނޫންތަ؟ ދެމަފިރިން ދެމެދުގަ އޮންނަ ގުޅުން އިނގޭތޯ ރަނގަޅު ކުރުމަށްޓަކާ ނަސޭހަތް ދެވޭ ތެރަޕީ، ކައުންސިލިންގ ވާހަކަތައް ދައްކާ މި އާޓިކަލްތަކުގަ ވަރަށް ބޮޑަށް އެބަ ބުނޭ ނިދުމުގެ ކުރިން ގަޑިއެއްހާއިރު ކުރިން ފޯނާ ދުރުވާށޭ. އިނގޭތޯ މި އައިޕެޑްތަކާ އިންޓަރނެޓާ ދުރުވާށޭ. ބްލޫ ސްކްރީނާ އެއްކޮށް ބްލޫ ސްކްރީނާ ދުރުވުމުގަ އެ ސިއްހީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ހުރި ގެއްލުން ބޮޑުކަމަށް. އަޅުގަނޑުމެން މިއަށް ހޭލުންތެރިވާން ޖެހޭ. އިނގޭތޯ އަޅުގަނޑުމެން ތެރޭގަ މިއަދު ހަމަ ކޮންމެ މީހަކަށް މި ފުރުސަތު ލިބުނީތީވެ ނުކުމެ، އެ ލަދުވެތިކަން ދޫކޮށްލާ، އިއްފަތްތެރިކަން ދޫކޮށްލާ، ތިމާއަށް ޖެއްސުންވާ ވައްތަރެއް ޖައްސަމުން ދާއިރުގަ އަސްލު އަމިއްލަ ނަފްސު މި ފަޟީޙަތްކޮށްލެވެނީ. އަސްލު ތިމާގެ އަމިއްލަ ދައްކަން މި، ތިމާގެ އަޚުލާގެއް ނެތްކަން މުޅި ދުނިޔެ މި ހާމަކުރަމުން ނޭނގެ ނަމަވެސް އެހެންނޭ ތި ހެދެނީ އެހެން. އަނެއްކާ މި ޕްރޮގްރާމްގެ ތަންކޮޅެއް ކުރިން ޝިފާ ސުވާލު ކުރި، އަޅުގަނޑު ޝިފާ ނުވަތަ ޖުބް މީގެ ގެއްލުން ބަލަމާ ހިނގާ ނުބައި ކަމަކަށް މަގު ދައްކާ މީހާޔަށް. އެ ތަބާވާ މީހުން އެކުރާ އެއްފަދަ ފާފަ ލިބޭނެ، އެމީހުންގެ ފާފައިން އުނިވުމެއް ނެތި. ހަމަ އެއްގޮތަށް ކޮޕީ ޕޭސްޓް ދޯ. ދެން އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ ހަމަ އަޅުގަނޑުމެންގެ ކުޑަކުދިން އެތިބެނީ ހަމަ އެއްކަ މި އައްސިކުރާ އިންޖެކްޝަން ޖަހާފަ ތިބޭ އެހެން ނޫންތޯ؟ އެއްކަލަ ތަދުކަނޑުވާ އިންޖެކްޝަން ޖަހާލާފަ ބަހައްޓާފަ ހުންނަހެން ހަމަ އެ ކޮންމެސް އެއްޗެއް އަޅުވާލާފަ ބެހެއްޓީމަ ދެން ހަމަ އެއްކަ މިސާލަކަށް ބަލަމާ ހިނގާދީ ސޯޝަލް މީޑިއާގެ ކޮންމެސް އެއްޗެއް ޗެނަލްއެއް ތެރެއިން ކޮންމެސް އެއްޗެއް އަޅުވާލާމަ އޭގެ ތެރެއަށް ދޫކޮށްލާ. އެކުދިން ބޭނުން ގޮތަކަށް ކުޅެންވީ އެހެން ދަމުން ގޮސް ސޯޝަލް މީޑިއާގެ ބޭނުން އެއްޗެއް ހަމަ. މިހާރު ތިކަހަލަ ކަންކަން އަސްލުގަ ތި ރޭވިގެން ތިހެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް ދިރާސާކޮށްފަ ދެއްތޯ ތި ހަދާ ބަޔަކު ހަދާފަ ތި ހުންނަނީ. އޭގެ މާނަޔަކީ ތި ހެދި މީހުން އެމީހުންގެ ޕްރޮފެޝަންގަ، އެމީހުންގެ ޕްރޮފެޝަނަލް ލެވެލްގަ އެމީހުން އެބަހުރި ބުނެފަ ތިމަންނަމެންގެ ބޭނުމަކީ މި ވިއްކަނީ އެ އެއްޗެއް. މީގަ މި މީހުން ވީހާވެސް ގިނަ ވަގުތެއް މިހެން އަޅުވާފަ ބެހެއްޓުމޭ ތިމަންނަގެ މަގްސަދަކީ. ވަރަށް ސާފުކޮށް އެމީހުންގެ ޕްލެޓްފޯމްތަކުގަ ބުނެފަ އެބަހުރި. އަޅުގަނޑުމެންނަށް މީޗީ ގަބޫލު ކުރަން ދަތީ ކަމެއް ނޫނޭ، ގަބޫލު ކުރަން ބޭނުން ނުވަނީ ކަމެއް ނޭނގެ. މީގަ ހަމަ އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ ޚުދު އަޅުގަނޑުމެން ވެސް މިކަމުގަ ހަމަ ލައިގެން އިނގޭތޯ ވާހަކަ މި ދައްކަނީ. އެއީ ހަމަ އިންސާނުން ވީމަ ނިކަން ފަސޭހައިން އޮކިއުޕައި ކުރާނެ މިކަހަލަ ކުލަކުލަޔާ އަޑުއަޑަށް މި ވަގުތު ހަމަ ބޭކާރު ކޮށްލެވިގެން މިދާ. އެކަމު ޝޭހު ދެންމެ ތި ފާހަގަކުރި ޕޮއިންޓު އިނގޭތޯ ހަމަ މިސާލަކަށް ނުބައި ކަމެއް މީހަކު ފަތުރަން މަސައްކަތް ކޮށްގެން އެޔަށް ލައިކު ދީ، އޭތި ޝެއާ ކޮށްފިޔާމަ ހަމަ އެ ނުބައި ކަންތައް މީނަވެސް އެބަ ދޭ އޭނަ ދުނިޔެ ދޫކުރާ ހިސާބުން ވެސް މިސާލަކަށް އޭނަ ތައުބާ ވުން ދެން އޮތީ އެހެން. އެހެންމަ މީ ވަރަށް ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. ހަމަ އެއާއެކު ހެޔޮ ކަންކަން ވެސް އެހެން ނުވާނެތޯއޭ؟ ވާނެ އިނގޭތޯ. އެކަން ވާ ގޮތަކީ ހަމަ މިސާލަކަށް ބަލަމުގަ ޓިކްޓޮކްގަ، ޔޫޓިއުބްގަ ނުވަތަ އެނޫން ޕްލެޓްފޯމެއްގަ ވެސް ހެޔޮ މެސެޖުތައް ފޯރުކޮށްދެނީ. އިނގޭތޯ؟ މިސާލަކަށް ދީނީ މެސެޖްތައް ނުވަތަ ޤުރުއާން ރީއްޗަށް ކިޔާފަ ހުރި މީހެއްގެ ކިޔެވުން. ހަމަ އެ އަޑުއަހާ މީހުންނަށް އެ ކަމަށް މަގުފަހިކޮށްދީފި ނަމަ، މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދިނުން، ހެޔޮކަމަށް ބާރުއެޅުމަކީ ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަމަށް، ހެޔޮކަމަށް މަގުދައްކާ މީހުން، އެ ހެޔޮ އަމަލު ކުރި މީހުންނަށް އެފަދަ ދަރުމަޔާ ސަވާބު ލިބިގެންދާނެ. އިނގޭތޯ؟ އެކަމަކު، ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ ނަފްސަކީ ގިނަ ފަހަރަށް ހެއްލުންތެރިކަމަށް ދައުވަތުދޭ އެއްޗެއް. އިނގޭތޯ؟ ސީދާ ތެދުމަގުގަ ހުރުމަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮކަންކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް އޮތް އަސާސީ މަގަކީ މި ސޯޝަލް މީޑިއާ ކަމަށް ދެކިގެން ނުވާނެ. މީހަކު ބުނެދާނެ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އަޅުގަނޑުމެންނަކަށް ބައިވަރު ފާހިޝް އަމަލުތަކާ މުންކަރާތްތައް ދެފަރާތުގަ ހިނގަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ސީދާ މަގަށް ތެދަށް ހުރެވިދާނެ ކަމަށް ހީކޮށްގެން ނުވާނެ. އެހެންވީމަ ބަލަމާ ހިނގާ ބައެއް ޞަޙާބީން ތަޤްވާވެރިކަން ޑިފައިން ކުރައްވަނީ، ތަޤްވާވެރިކަން މާނަ ކުރައްވަނީ، އެއީ ކަށިކުނބުރު ވަލެއްގަ ކައްޓަށް ހެރުނަ ނުދީ ހިނގާ ފަދައިން އުޅުމޭ. ފޭރާން ވެސް ތުނިކޮށްލައިގެން ހެރިދާނެތީވެ ފިޔަވަޅު އަޅަމުންދާއިރު ބަލަމުން ދާ ފަދައިން އުޅުމޭ. އެ ކަށިކުނބުރަކީ ﷲ ނަހީކުރޭ ކަންކަމުން އެކަންކަމަށް އަރައިގަނެވިދާނެތީވެ ކައްޓަކަށް ނުވަތަ ކެކްޓަސްތަކެއްގެ ތެރޭގަ މީހަކު އެ ރައްކާތެރިވާން އުޅޭ ފަދައިން ރައްކާތެރިވުމޭ. އެއީ އެ ތަޤްވާވެރިކަމަކީ. އެހެން ބަލަމާ ހިނގާ މި ސޯޝަލް މީޑިއާއަކީ ކަށިކުނބުރު ވަލެއް ފަދައިން އެތައް ބައިވަރު ކައްޓެއް، އެތައް ބައިވަރު ގެއްލުންދެނި ކަންކަމެއް ހުއްޓާ، ތިމަންނަ މިއަންނަނީ އެއަށް ދީނީ މެސެޖްތައް ޕާސް ކުރަންށޭ، ތިމަންނަ މިއަންނަނީ ދީން ފަތުރަންށޭ ކިޔާފަ، ވަންނަ މީހާ އެ ތަކެތީގެ ތެރޭގަ ޒަޚަމްވެގެން ހަލާކުވެގެން ހިނގައިދާނެ. އޭނަގެ ދިރިއުޅުން އެއްކޮށް ގޮތް ގޮސްދާނެ. ކޮންމެ ގޮތެއްވެސް މީގެ ހެޔޮ ފޯރުވަން އުޅުމުގެ ތެރޭގައި ހަމަ އުނދަގޫތަކެއް ވަރަށް ބޮޑު ހުންނާނެތާ. ޝޭހު، ވަރަށް މުހިއްމު ވާހަކަތަކެއް މި ދެކެވެނީ. ހަމަ ކޮންމެހެންވެސް އިނގެންވެސް ޖެހޭ އެއްޗިހި އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމަށް މީގެން ގެއްލުމާ ފައިދާވެސް އެބަ ވެޔޭ ސޯޝަލް މީޑިއާގެ ސަބަބުން. އެކަމަކު، ހަމަ އަދިވެސް އެބަހުރި ސުވާލު އުފެއްދޭ ބައިވަރު ކަންކަން އެބަހުރި. އެކަމު އަޅުގަނޑުމެންގެ ވަގުތު މިހާރު ހަމަވެއްޖެ. މި ހިސާބުން އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މި ޖެހެނީ ނިންމާލަން. ދެން އަންނަ ހުކުރެއްގަ އަނެއްކާވެސް މުޅިން އާ މައުޟޫއަކަށް ވާހަކަ ދެއްކުމުގެ އުއްމީދުގަ ދެ ބޭފުޅުންވެސް ދެއްވި ވަގުތަށް ޝުކުރު ދަންނަވަމުން މިހިސާބުން ނިންމާލާނަން. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ އަންނަ ހުކުރުގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ބެއްލެވީތީ އަދި ތިޔަ ހޭދަކޮށްލެއްވި ވަގުތަށްޓަކާ ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 29 މިނެޓް، 29 މިނެޓް.